నంద్యాల పట్టణ విశ్వనగర్లోని ప్రభుత్వ పాఠశాలలో మధ్యాహ్న భోజనం తిని అస్వస్థతకు గురైన 39 మంది విద్యార్థులను ఎస్డిపిఐ పార్టీ నంద్యాల అసెంబ్లీ ప్రెసిడెంట్ అబ్దుల్ కలాం, జనరల్ సెక్రటరీ కరీముల్లా, అసెంబ్లీ ప్రెసిడెంట్ అబ్దుల్ కలాం నంద్యాల ప్రభుత్వ ఆసుపత్రిలో సందర్శించి పరామర్శించారు. అనంతరం వారు మాట్లాడుతూ ఇలాంటి సంఘటన జరగడం చాలా దురదృష్టకరం. వెంటనే విద్యార్థులందరికీ ప్రభుత్వ ఆసుపత్రి అధికారులు మెరుగైన వైద్యం అందించాలని కోరారు. ఈ సంఘటనపై సమగ్ర విచారణ జరిపి ఇందుకు కారణమైన వారిని సస్పెండ్ చేసి వారిపై కఠిన చర్యలు తీసుకోవాలని డిమాండ్ చేశారు. పిల్లలందరూ వార్త చేసుకుంటున్నారు. నేను ఎప్పటికి దిగి వచ్చిన అందరూ ఇంటి పక్కన వాళ్ళందరూ కేకలేసిన మేడాలు తిరుగుతున్నారు కానీ ఇద్దరు మేడాలు ఏం చేయలేదు. మళ్ళీ నేను ఎప్పుడో భయం వేసి మా అక్కకు ఫోన్ చేసుకున్నాను. మా అక్క వచ్చి ఎప్పుడే అందరినీ అడిచి పిల్లలు పడిపోతున్నారు, వార్తలు చేసుకొని పడిపోతున్నారు. అందరినీ ఆటోలను బండ్లను బయట మీద ఎక్కించుకొని తీసుకొని వచ్చిన పిల్లలను ఒక్కనాటి చేపిస్తలేదు. అసలు టీచర్స్ కానీ అక్కడ పెద్ద పెద్ద ఉపాధ్యాయులు హెడ్ మాస్టర్ కానీ ఇంతవరకు ఎటువంటి చూడడం కానీ ఇకపై చర్యలు తీసుకోవడం జరగడం లేదు. మేము ఒకటే డిమాండ్ చేస్తున్నాము. ఇంతవరకు ప్రజలు చూడడం వాళ్ళు మంచిగా చేయడం కానీ జరగలేదు. ఒకటే డిమాండ్ చేస్తున్నాము. వీళ్ళకు మంచి ట్రీట్మెంట్ జరిగేంత వరకు మేము దగ్గర చూస్తామని ఎస్డిపిఐ పార్టీ నుంచి మేము డిమాండ్ చేస్తున్నాము. మంది విద్యార్థులు అవస్థకు గురైనారు. ఆ పిల్లలకు పెట్టిన భోజనము పౌష్టికాహారం పెట్టినారా లేకపోతే కల్తీ ఆహారం పెట్టినారో అర్థం కాని పరిస్థితుల్లో ఈరోజు ఉన్నారు. పిల్లల తల్లిదండ్రులు చాలా బాధపడుతున్నారు. ఇంత చిన్న పిల్లలకి వారు పౌష్టికాహారం ఇవ్వకుండా కల్తీ ఆహారం ఇవ్వడం వల్లనే ఇలాంటి అవస్థ జరిగిందని వాళ్ళు మొరబెట్టుకుంటున్నారు. కావున మేము సోషల్ డెమోక్రటిక్ పార్టీ ఆఫ్ ఇండియా నుండి ఒకటే డిమాండ్ చేస్తున్నాము. ప్రభుత్వాన్ని వెంటనే వీటిపై విచారణ జరిపి దీనికి కారణమైన వారిని వెంటనే సస్పెండ్ చేయాలని, వారికి కఠినంగా శిక్షించాలని కోరుతున్నాము. అదేవిధంగా ప్రతి వారము ప్రతి నెల ప్రతి ప్రభుత్వ పాఠశాలలను సందర్శించి పిల్లలకు ఇచ్చే మధ్యాహ్న భోజనాలలో పౌష్టికాహారాన్ని పరిశీలించవలసిందిగా కోరుచున్నాము.